আসসালামু আলাইকুম। সম্মানিত সিলেট টু লন্ডনর ভাই, বইন, আশা করি আপনারা হক্কল ভালা আছইন। আমারে দেখতা পাররা, আইজকু আমি খুব খুশি। আমি আইফোন অর্ডার দিয়া আইছলাম, একটুক লেট অইছে, 2 তারিখ নভেম্বরর বার অইছে, আইজকু 10 তারিখ, শুক্রবার, নমাজ পড়ছি, আনন্দর দিন, আমি যাইরাম ফোন আনাত। তো অনকু দেখতা পাররা, আমরা স্ট্র্যাটফোর্ড ওয়েস্টফিল্ড আইছি। ওয়েস্টফিল্ডর ভিতরে আছে অ্যাপল স্টোর। অইলো গিয়া, ই সাইড অইলো গিয়া ওয়েস্টফিল্ডর সামন side, car park seat যাইয়ার। আমার 7 নিয়া দিলাইতাম অইবো। 7 একটা স্পেশাল একটা জিনিস আছে, আপনারারে দেখাই। 7 লইছলাম 128 গিগ আর জেট ব্ল্যাক। আর একটা আমার খুব মায়ার ফোন আছলো, 1 বছর চালাইছি। পরেদি দেখতা পাররা সিলেট টু লন্ডনর লোগো। দেখতা পাররা পয়সা দি ফোন লইরাম, এর মাঝে লাইন ধরা লাগে। আইফোন 10। একটুক আপনারারে দেখাই, আমি অলরেডি খুলিলিছি, জাস্ট খালি আপনারারে দেখাইবার লাগি। বক্সটা খুব সুন্দর, দেখতা পাররা। আর অইলো গিয়া আমার ফোন, আমি একবার খুলিলিছি, খুললে আমার সেটিং উটিং দেওয়া লাগছে। আর কিতা কিতা আয় আপনারারে দেখাইলাই, ইতা ইজিলি সকল ফোনর লগে অয়। অ্যাডাপ্টার আছে, হেডফোন আছে, ইতা আমার পুরানা ফোনর আগর 7-র ইউজ করিলাইমু। ইউএসবি আছে, এরপরে প্লাগ আছে। তো ইতা আমার লাগতো নায়, বিকজ আগর ফোনর ইতা আছে। তো ইটার দরকার নাই। এই দেখউক্কা, আমি আনছি সিলভার কালার। ইটার আইফোন 10-র এক্সর যে স্পেশাল যে একটা মুখো ওলা ধরলে লক খুলে, অর্থাৎ আমি আপনারারে দেখাইমু। তো দেখউক্কা, ফোন আছে, দেখতা পাররা লক লাগাইল আছে। তো লক একটা খুলি যিবো আমার মুখেদি ধরাইলে। তো দেখউক্কা, লক আছে, আমার মুখেদি ধরাইছি। আমার মুখেদি খুলে না কেনে? ও দেখতা পাররা আপনারা, লক খুলি গেছে আমার মুখ দেখাইতেউ। এরপরে হোম বাটন নাই, ইটার আরো একটা স্পেশাল জিনিস অইলো গিয়া হোম বাটন নাই। তো লক একবার খুলছে, দেখতা পাররা আমার মুখেদি দিতে। উপরেদি ইগুর হোম বাটন, যে মাঝখানো যে বাটনটা থাকে, ই বাটন নাই। সো ই বাটন কিলা ব্যবহার করা, জাস্ট খালি উপরেদি দেওয়া। তো যেমন আমরা অ্যাপস খুলছি, অ্যাপস খোলার পরে অউ একটা অ্যাপস খুলছি, এরপরে অউ বালা আরো একটা অ্যাপস খুলছি, অউ বালা আরো একটা অ্যাপস খুলছি। তো আগে আমরা হোম বাটনর ডাবল টিপা মারলে সকল অ্যাপসে লাইন ধরতো। তো অনকু কিতা করা লাগবো, অনকু ওলা উপরেদি নিয়া অনো থওয়া লাগবো, এরপরে দেখতা পাররা সকলটি নিনো লাইন ধরছে। সো ইগু ডেক্কা মারলে অনকু যাইতো নায়, কারণ অইলো ইগুনো লাইন ধরাইল দেখতা পাররা। সো আরো খুলি আমি কয়েকটা অ্যাপস, ও দেখতা পাররা আমি একটা পরে আরোকটা খুলরাম, একটা পরে। সো আগে ডাবল টিপা মারলে হোম বাটনর সকল অ্যাপসে লাইন ধরছে, বাট ইনো ডিফারেন্ট কিতা করা লাগে, যেখান দেখছি, তুলা মারার পরে অনো একটু তুরা ধরা লাগে, এরপরে দেখতা পাররা এবলা যুদি আমি ডেক্কা মারি উপরেদি সকলটিন যাইবোগি, একটা, দুইটা, তিনটা, চাইরটা। একবারে সিম্পল, আরো সুজা কইরা দিছে, বাট পয়লা নতুন আনার পরে দুই একদিন লাগবো অভ্যাস অইতে। আর আগে যে একটা নিচ থাকি যে সময় আমরা টেক্কা দিতাম, উপরেদি স্লাইড করতাম, এ সময় আপনারা দেখতা একটা পর্দা বার অইতো, যেখানো ব্লুটুথ দেখাইতো, ওয়াইফাই দেখাইতো, আরো বিভিন্নতা, ক্যালকুলেটর দেখাইতো, টর্চ দেখাইতো। সো, টর্চ আর ক্যামেরা ইনো দেখা যার, লক খুলবার আগেও, লক ছাড়াও ইগুন ব্যবহার করতাম পারমু। সো, আমি হিব্বার আমার মুখ দেখাইলাম, দেখাইয়া আমি লক খুলিলাম। অনকু আগে নিচ থাকি যে কিতাটা উঠতো, পর্দাটা উঠতো, ইটা অনকু উপর থাকি আয়। ও সাইডে দেখতা পাররা, দিলে আয়। সো, ডাইন সাইড দেখাইছি আপনারারে, অনকু আমরা ও সাইডও দেখতা পাররা আরো একটা অপশন আইছে, যে একটা নোটিফিকেশনর যে পর্দাটা, ওটা আইয়া লামে ও সাইড থাকি। আরো একটা জিনিস যে একটা নয়া আইফোন 10-ও আইছে, আপনারারে দেখাইতাম চাইরাম। আমরা যে সময় কিতা করি, I মেসেঞ্জারও একটা স্পেশাল জিনিস দিছে, যে একটা আমরা যে সারে ভয়েস মেসেজ যে সময় দেই, ওলার লাখান আমরা ভয়েস মেসেজ দিতাম পারি। যেমন I মেসেজও গেলা, যাওয়ার পরে অনো একটা বান্দরর ফটো আছে দেখরা। ইনো আপনারা, আমরা করতাম পারমু কিতা, ইনো আপাতত চিকেনর পিকচার, বাট এগু বদলানিও যায়। বদলাইন কিলা দেখি। আমি নয়া আনছি, আমি এবো হিকছি না। সো, ইনো বদলানি যায়, অদৌকা কুত্তা, আমি চিকেন দি করিলাই, আমি চিকেন দি আপনারারে দেখাইলাই। সো, গেলাম আমি, ইটা চিকেন নায়, ও আইছে চিকেন। সো, অদৌকা চিকেন আছে, চিকেনো গিয়া আমি রেকর্ড মারলাম, রেকর্ড মাইরা, "Hello, welcome to Sylhet to London." আমি আমার মুখ একটু দেখাইয়া করিলাই, অদৌকা। বেসিক্যালি ক্যামেরায় আমারে দেখে, সো আমি যেলাও মুখ, তো আমি এবার আপনারারে দেখাই। সো, যেখান আমি কওয়াত আছলাম, ক্যামেরায় আমার মুখ দেখের। তো আমি যেবায় দিও চালাইমু, চিকেনে মুখ লড়াইবো। তো আমি এবার দেখাইমু, ক্যামেরা একটু ক্লোজ। সো, ও দেখউক্কা, আমি রেকর্ডও দিলাম, দিয়া আমি অনকু আমার মুখ দেখাইলাম। ও দেখউক্কা, "Hello, welcome to Sylhet to London. আশা করি আপনারা সকল ভালা আছইন। আইফোন 10 কিনছি আমি।" তো এবলা আমি চাইলে আমি ফাটাই দিতাম পারলাম যে স্যারে, যারেও মাইত্তা দিমু। আর ই ক্যামেরায় বেসিক্যালি আমার মুখ দেখে, আমি আমার যেবায় দিও কল্লা লড়াইমু, ওলা মাতও উঠবো, প্লাস কল্লায়ও লড়বো। তো আশা করি বুঝাইতে পারছি। ও আরো একটা ফাংশন নয়া আইছে আইফোন 10ও, এক্সো। তো ভালা থাকউক্কা, আবার দেখা অইবো। আসসালামু আলাইকুম।